자, UTMP. 안주. 네. 인사. 카메라로 인사. 얼굴 가리고 인사. 인사. 이거 그때 아니 이거 카메라로 해줬잖아요. 다다다. 오. 고생하셨죠. 감사합니다. 공아 안녕. 네, 지금 쫄아갖고 계속 지 만지라고. 공아 안녕. 이따 뵐게요. 시작부터 계단 몸이 다리가 왜 이렇게 무거워. 아이고 날씨 지난주 디트레일 날씨 엄청 좋았잖아. 제가 언급한 그 와일드백 와일드백의 문제. 아이고 있어 보여. 이 그림자의 약간 몽환적인 느낌으로 진짜 이거 어떻게 해. 어떻게 진짜 간헐산 올라가고 있는 필립입니다. 예, 이곳의 날씨는 보시다시피 아무것도 안 보여요. 아침까지 날씨가 여기 아침에까지 하늘이 열려 있었다 그랬는데 날씨가 추워. 바람이 너무 부네. 일단 간헐산 정상을 오르고 있습니다. 오늘 새벽에 5시에 출발했어요. 5시에 출발해서 여기 울주에 9시 반에 도착해서 미디어팀 브리핑을 확인하고 코스 확인하고 그리고 옷을 갈아입고 바로 여기 왔어요. 워밍업도 없이 올라와가지고 지금 힘이 갑자기 빡 계단이. 여기 근데 고요해. 뭐야, 뭐가 많다. 아이고. 자, 선두. 와, 이래서 안 돼. 긴장의 끈을 놓으면 안 돼요. 선두 선수들을 받을 코스가 어디 있을까? 선두. 확실히 미끄러운 지대 세상 별로입니다. 어찌됐든 선두 선수들이 30, 40분 올 때가 됐어. 간헐산에서 선두를 받고 선두의 문제가 아니야. 간헐산하고 마지막 주자까지 받고 이동합니다. 고원산으로. 이제 곧 1위 선수가 올 거예요. 화이팅! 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 예! 예, 화이팅!
화이팅 화이팅 감사합니다. 화이팅. 화이팅 화이팅. 많이 와 많이 오는데 이거 거슬려 어떡해. 근데 비도 와. 화이팅 Hey, hello. Hey. Good morning. Good morning. How are you? 감사합니다. 네, 감사합니다. 외국인 선수들이 많아요. 아, 근데 그리고 지금 굿모닝이 아니었어. 근데 인사를 굿모닝을 해버렸어. 아, how are you? Good? 푸파 화이팅! 아이, 이제 울트라만 다녀요. 화이팅, 화이팅! 네! 화이팅! 네. 아, 웃겨, 너무 웃겨. 화이팅, 화이팅! 화이팅, 화이팅! 화이팅! 비가 와. 오 마이 갓, 비가 와. 비가. 날도 안 좋은데 고생 많으십니다. 저야 뭐 선수분들이 그러고 가시면 오른쪽이요 위로 내려가면서 받아야 될 것 같아. 한장소가 너무 지겹겠다. 움직이려고 그랬는데. 화이팅 화이팅 화이팅. 네, 화이팅 화이팅. 아니, 이 말도 없이 이렇게 오시면 어떡해요. 아니, 칼라가 좀 달라지셨는데? 형 다음에 또 어디 가요? 모르겠어요. 너무 많아가지고. 화이팅 하십시오. 안전하게 오세요, 안전하게. 우리 최정두 교수님. 정말 대단하신 분이야. 정말 건강하게 사시고. 저희 그 뉴질랜드 같이 갔던 분이시죠. 최 교수님. 자, 이제 슬슬 내려가면서 찍는데, 내려가면서 찍을 건데, 비가 이렇게 오면 짜증이 나요. 이게 카메라도 또 마탱이가 가고. 화이팅 화이팅! 화이팅 화이팅! 수고하세요. 네. 화이팅 화이팅! 이게 불안했어. 이게 이러면 이번 일정은 총 3일간의 일정이란 말이죠. 3일간의 일정인데 첫날 이렇게 카메라에 물이 잔뜩 젖어버리면 나머지 일정을 소화하는데 이렇게 갑자기 비가 와버리면 대응을 할 수가 없어요. 카메라 방수팩도 꺼내서
해야 되는데 비가 일개별 비가 금방 그칠 거라고 돼 있었거든. 그리고 여기 더 위에서는 더 찍을 수도 없고 선수들이 이미 다 꽁꽁 싸매고 와서 이게 누가 누군지도 모르겠고 일단 팀장님으로부터 철수 오더를 받았는데 이게 진짜 솔직히 말해서 철수하는 것도 일이야. 지금 미끄러질까봐. 이게 되게 웃긴 거예요. 날씨가 오락가락해. 비가 오다 말다 한다고 하더라고요. 야, 아무튼 이렇게 추적추적 비가 내리는 UTMP 원픽 간월산에서 스타트를 했습니다. 기어이 방수를 하고 올라갑니다. 여기는 고환산, 나인피크 중에 두 번째 산 고환산 정상을 향해 올라가고 있어요. 고환산 정상이 조금 앞에 남았는데 제가 분명히 작년에 고환산을 왔다 이 말이죠. 아니 근데 이렇게 멀었나, 이렇게 힘들었나 라는 생각이, 그리고 비가 와서 더 힘들어. 아이고. 화이팅! 오! 이 미끄러움을 또 잘 버텨가면서 내려가시는 거 보면 우리 선수분들 진짜 짱인 듯. 악몽이야. 제가 UTMP 영상은 없잖아요. 작년 UTMP 때는 하지 않았으니까 요걸. 작년 UTMP 때 약간 데자뷰 같은 느낌이에요. 똑같은 그림이었어. 화이팅! 에이! 예. 사진 찍고 싶어요. 잘. 이런 그림 아니고 쨍한 사진 찍고 싶어요. 살려주세요. 제발. 이게 뭐야. 그러나 내일은 비가 안 온다니까 기대를 해봅시다. 제발. 제발. 기도합시다. 뭐를 믿든 간에 일단 기도해. 다 기도 좀 합시다. 비가 안 오게. 제발. 이렇게 비가 오면 첫 번째 문제는 사진도 사진이고 장비를 뭔가 마음껏 못한단 말이지. 기억났어. 그날도 그랬어. 정상인 줄 알았는데 정상이 아닌 이곳. 이 풀숲을 지나가면서 맞아, 기억났어. 이렇게 갔어. 달랐던 건 날씨였던 거야. 그래서 이걸 통과해서 나가면 고원산 정상이 나왔어. 이게 날씨만 좀 여기도 예쁜데요. 기도합시다. 그래서 이걸 통과하면 고원산 정상이에요. 작년에도 여기를 지나가면서
이게 맞아? 이러면서 지나갔어. 다 치는 것만 입어. 에? 네, 출연 중이십니다. 아, 나 나오는 거야? 아, 이런. 이미 뭐 여러 번 나왔잖아요. 난 몰라. 아, 신발도 고어텍스의 준비는 역시. 화이팅 화이팅! 파이팅! 이 뒤에도 멋있는데. 파이팅! 화이팅 화이팅! 화이팅 화이팅! 감사합니다. 수고하세요. 네. 자, 이렇게 올라가면 고원산 정상이 나오는데, 아이고. 화이팅 화이팅! 화이팅! 일단 첫 번째 선택은 와이드렌즈를 포기해야 됩니다. 와이드는 포기를 해야 되는 게, 두 가지 일을 하는 것보다는 제대로 못 찍을 것 같으면 한 대에 집중을 하는 것이 당연히 맞고. 화이팅 화이팅! 쉬운 게 없어. 세상엔 쉬운 일은 없어. 화이팅 화이팅! 화이팅! 화이팅 화이팅! 네. 화이팅 화이팅! 힘들게 계세요. 화이팅 하십시오. 우리 디트레일 때도 뵀던 이순현님, 진짜 정정하시고. 화이팅! 화이팅 화이팅! 화이팅! 지금 5시인데 저는 어두워질 때까지 여기 있어야 되거든요. 근데 한두 시간은 있어야 되는데, 예상했던 거보다는 조금 늘어졌어요. 날씨가 엄청 영향이, 이 산들은 날씨 영향이 커서 고원산 정상은 안 가겠어요. 안 가고 저기 돌밭에 가서 조금 다시 찍어주고. 아니 저기 어디는 해가 떴대. 이거 따라오는 거예요? 나를 따라오는 건 아니겠지. 그냥 그래요. 도의적인 책임은 지는 걸로. 너무 추워요. 바람도 많이 불고 옷도 다 젖고 너무 추워요. 추워요. 진짜 추워요. 아 추워. 조금 여기서 더 찍다가 내려가면서 받아야 될 것 같아요. 어디에 해가 떴대? 거짓말 아닌가? 이게 진짜 이게 해가 떴을 리가 없어. 어디에도. 화이팅 화이팅! 내려가면서 찍어야겠어. 더 있는 건 아닐 것 같고, 지금 상황으로 봐서는 7시면 해가 떨어질 것 같으니까 쭉 이동하면서 받아야겠어. 비가 오는 것도 그림은 참 왜 모르겠어요. 그 또 다른 매력은 있어. 분명히
근데 약간 우리 미디어들이 감당하기에는 약간 좀 가혹하지 않나. 물론 선수들도 가혹한 부분이에요. 이거 비 맞으면서 체온 떨어지니까 여름에는 괜찮지. 여름에는 괜찮은데 이 꽃 하나 펴 있는 게 너무 예쁘다. 이런 감성. 화이팅! 네. 깜짝 놀랐어. 저도 깜짝 놀랐어요. 화이팅 화이팅! 감사합니다. 네. 봐봐. 선수들이 지금 우리를 걱정해 줄 때가 아닌데 우리를 걱정해 줘. 무슨 말이 하고 싶은 거야 도대체. 근데 비가 많이 와서 땅이 고어텍스 신고 오길 잘했어. 화이팅! 화이팅! 엄청 빨리 오시네요. 빨리 온거 아니죠? 아니에요? 네. 아닌데? 아니에요. 너무 많이 갔어요. 그렇게 많이 가진 않았어요 또. 화이팅 하십시오. 네. 질러 가야 되겠다. 선수들은 저 길로 가지만 저는 슈컷으로 가서 방금 지나간 선수들을 못 받았기 때문에 제대로 못 받았으니까 조금 먼저 가서 아이고 힘들어. 네. 수고하세요. 화이팅 하십시오. 여기 또 올라오셨는데. 화이팅 화이팅. 네 화이팅. 너무 추워요. 핫팩을 하나 챙겨올 걸 그랬나봐. 손이 이렇게 차가워졌어. 추워요. 괜찮아요? 안 괜찮아요? 그 대회할 때 산에서는 조그만 소리가만 들려도 약간 쫄깃쫄깃해. 추워요. 너무 추워요. 바람. 이쪽으로 앉지 말라 그랬는데 자리를 옮기지. 추워요. 너무 추워요. 누가 와. 대회 때는 소리에 귀 기울여야 돼. 그렇지. 일로 와. 추워. 다운힐 맞아요. 이제부터 내려가요. 화이팅 화이팅. 여기 또 추워요. 화이팅 화이팅. 점점 어두워지고 있어. 어떡해요.
화이팅! 화이팅! 그래서 가끔 이렇게 부위에 올라오기 전에 카메라를 내려요. 선수들이 막 이렇게 오다가 카메라 근처쯤 오면 부위를 하거든요. 그 전에 카메라를 내려버려. 그렇지만 여러분들이 달리는 멋있는 모습을 찍었습니다. 오, 너무 춥고 좀 어두워. 너무 추워요. 어떡하죠? 아, 손이 얼고 있어. 버프도 지금 젖어가지고. 근데 이 버프를 내리면 또 얼굴이 너무 춥고. 극한 직업은 맞는 것 같습니다, 여러분. 바람이 왜 이렇게 조용해? 무섭게. 또 누가 와? 아무것도 안 보이니까 그냥 소리로 누가 오는 것만 알아요. 누가 온다. 이게 또 앞에 이 스모크, 그 안개가 지나가면서 포커스가 안개에 맞을 때가 있어요. 화이팅! 스틱 소리가 나는데? 환청인가? 아, 근데 돌 모서리에 앉아가지고 지금 누가 오는 소리가 들리는데? 온다. 화이팅! 안 추우세요? 추워요. 너무 추워요. 대박이네. 셔터막에 걸렸어. 대박. 아, 이게 셔터가 찰칵하는 그 찰나에 그 LED들도 빛의 신호가 있어요. 이렇게 몇 번의 그 파장수가 있는데 그 헤르츠 파장수가 교묘하게 셔터 스피드랑 맞아 떨어져가지고 그 빛을 이겨낼 때가 있어요. 뭐 설명을 어떻게 해? 이거 갖고 와. 너무 춥습니다 지금. 지금 시간은 5시 46분이고 6시부터 하산 준비가 아니고 6시부터 하산을 생각해야겠어요. 일단 너무 어두워지고 있고 누군가 오고 있어요. 저랑 지금 멈춘 상태라 일시정지 아닙니다. 오고 있어. 소리에 집중하는 중. 잘 안 보이는데. 더 찍고 싶지만 안 보입니다. 지금 이게 카메라 어떻게 나올지 모르겠는데 너무 춥기도 하고 추운 것보다 일단 어두워서 야간 사진을 여기는 찍을 수가 없어요. 온몸이 다 젖어가지고 어둡고 안 보이고 진짜 뻥 아니야. 너무 추워. 일단 내려갑시다. 아무것도 안 보이지. 지금
슈퍼나이트 모드로 촬영을 하고 있는 거예요. 슈퍼나이트 모드는 노이즈도 다 보이고 좀 밝게 보이긴 하겠지만 지금 슈퍼나이트를 켰다는 건 굉장히 어둡다는 거예요. 잘 안 보여. 그리고 걱정인 부분이 아이씨 다 챙겨놓고 랜턴을 안 들고 왔어. 아이고 큰일 났어. 이걸 어떻게 내려가. 올라갈 때 뒤에가 안 보였는데 나 높이 올라왔네. 그리고 안개가 거치는 요 느낌 좋다. 안개가 거치는 느낌. 요거 보이나요? 그렇지. 야 슈퍼나이트 좋네. 이거 역시 DJ 짱이다. 요게 직업병입니다. 기술이 좋아지니까 비도 그쳤어. 일단 살아야 해. 돌밭이라도 벗어나야 돼. 안 보이니까 잘 보고 가야 돼. 진짜 안 보인다. 이제 큰일이에요. 제발 무사히만 내려가면 좋겠습니다. 비가 그쳐서 참 다행이긴 하지만 나의 시야 확보에는 큰 문제가 생겼다. 한참을 내려가야 되는데 이럴 땐 또 계단이 좋아. 멍청이 랜턴 씨. 저 앞에 우리 백기군 작가가 있구만. 화이팅은 무슨 씨. 야 아무것도 안 보여 위에. 화이팅 화이팅. 화이팅 화이팅 화이팅. 이렇게 괜찮아. 그지? 괜찮다니까. 화이팅 화이팅. 내가 할 테니까 너 찍어. 화이팅 화이팅. 자, take care. 화이팅 화이팅. 화이팅. 조명 터집니다. 괜찮아. 사이드는 괜찮아. 옆에는 괜찮아요. 옆에만 안 보시면 돼요. 프레쉬 오세요. 그냥 오세요. 안전이 더 중요합니다. 네. 네. 감사합니다. 수고하십시오. 네. 멋있다. 지금 멋있다. 지금 저 그림 멋있다. 오, 개멋있음. 내가 나 혼자 찍으면 되지. 화이팅 화이팅. 화이팅. 나 갑자기 신났어. 비도 안 와. 오. 화이팅. 이런 데서는
이렇게 측면에서 치면 그림이 좋아. 좋았어. 또 배웠다. 이렇게 또 스튜디오 오래 일한 사람들이 요런 거 꿀팁은 또 하나씩 갖고 있어. 꽝은 진짜 과감한 거잖아. 과감한 거야. 근데 그 과감한 게 산에는 구조물들이 많잖아. 그러니까 그 과감한 걸 싹 사이드에서만 보여주는 거지. 약간 극적으로. 역시 필드에서 배우는 거야. 역시. 아무리 책을 읽어봤자. 그거 다 소용없어. 화이팅 화이팅! 화이팅! 옆으로 찍으면 또 선수들한테 방해도 잘 안 돼요. 아주 화이팅 화이팅! 화이팅! 조심하세요. 미끄러워요. 미끄러워요. 화이팅! 갑자기 이렇게 선수들께 너무 밝아서 씨. 거꾸로 눈뽕을 맞았네. 7시 철수라 그랬나? 8시까지라고 했는데 그 전에 내려오라고 했어. 나 내려오면서 진짜 죽을 뻔했어. 조심하세요. 조심하세요. 화이팅! 화이팅! 화이팅 화이팅. 조심 조심. 제발. 조심하세요. 저희 수고보다 진짜 조심하세요. 조심 조심. 요 아래 조금 더 또 미끄러워요. 조심하세요. 요, 저기 밑에. 네, 조심하세요. 진짜 조심하세요. 아, 네, 서 있습니다. 입니다. 미디어 조심. 조심. 네, 미디어. 입니다. 해치지 않아요. 아, 네. 해치지 않아요. 멧돼지 아니에요. 바닥 잘 보세요. 바닥. 미끄러워요. 바닥 잘 보세요. 미끄러워요. 감사합니다. 해치지 않습니다. 많이 미끄러. 많이 미끄러워. 조심하세요. 여기 특히 조심. 조심. 미끄럽습니다. 화이팅! 화이팅 사진이에요. 날씨에 조명 들어갑니다. 어디서든 찍어요. 화이팅! 오, 조심. 미끄러워요. 바닥 잘 보세요. 미끄러워요. 감사합니다. 화이팅. 화이팅! 그 아래도 미끄럽습니다. 조심하세요. 다 됐어? 가시죠. 카메라 걸어? 아니요, 넣을 거예요. 넣어. 얼른 넣어. 왜냐면 우리가 지금 내려가는 길이 또 미끄러운 데잖아. 걱정이 돼. 심히 걱정이 돼. 아까 너무 떨었나봐. 무릎이 너무 아파.